저는 난간에서 떨고 있는 멍청이에요. 때론 웃음 받고 도망치는 겁쟁이에요. 순간 울컥해서 여기 위로 올라왔어요. 저를 올린 계단은 단순한 시멘트네요. 누가 욕을 하면 사과하는 멍청이에요. 가끔 맞게 되면 도망가는 겁쟁이에요. 계속 도망치다 보니 여기 이곳이네요. 저를 몰아세운 것이 뭔지 까먹었네요. 맨날 울고 질질 짜고 있는 멍청이에요. 가더라에 맞서지도 못한 겁쟁이에요. 분명 억울하고 답답해도 말을 못해요. 애써 괜찮은 척하고 혼자 울고 있네요. 내 편이라 해도 못 믿게 된 멍청이에요. 맨날 배신뿐이라서 이젠 겁쟁이에요. 나도 친구 또는 지지대가 필요한데요. 그늘 속에 숨어